މީ ބަންގްލަދޭޝްގެ ހަމަ ތާހިރު ކަން ހަމަ އެއްވެސް ވަރަކަށް ނެތް ކިލަނބު ފެންގަނޑެއްގެ ތެރޭގަ ބަޔަކު ކުރަމުންދާ މަސައްކަތް އަހަރުމެންނަށް ފެންނަނީ. އެމީހުންގެ ދިރިއުޅުމަށް އެއްޗެހި ދޮވުމާ، ފެންވެރުމާ، މިހެން ގޮސް އެކި ފާޑު ފާޑުގެ ހަމަ ޒަރޫރީ ބޭނުން މިއަށް ކުރަނީ. ނުތާހިރު ކަން މަތީގަ އޮތް ފެންގަނޑެއް. ވަރަށް ބޮޑު، ވަރަށް ބޮޑުތަ ފެންގަނޑު؟ ވަރަށް ބޮޑު ފެންގަނޑެއް. ދެން ކުލަ ވެސް އެހާ ނުސާފު، ވަހެއް ވެސް އެބަހުރި ވަރަށް ހަމަ އުނދަގޫވާ ކަހަލަ ވަހެއް. އެހެންނަމަވެސް ޒަރޫރީ ބޭނުންތަކެއް މިއަށް ކުރަނީ. ކައްކަން ވެސް ހަމަ ބޭނުން ކުރާނެ މިތާ ދޯ؟ ހާ، މި ފެން ބޭނުން ކުރާނެ. އެހެން މީގެ ހައްލަކީ ކޮބާބާ؟ މި ކުދިންނަށް އެހީވުން، މި ރައްޔިތުންނަށް އެހީވުން. ހިދުމަތް ޖަމިއްޔާގެ ވޯޓަވެލް ޕްރޮޖެކްޓަށް ތިބޭފުޅުން ހަމަ ސަދަގާ ކުރަންވީ. ސަދަގާ ކުރެއްވީމާ އޭގެ ތަފާތު ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އާދެ، ދިވެހިންގެ ދީލަތި އެހީގަ ދެމިގެންވާ ސަދަގާތުގެ ތެރެއިން ފެންވަޅެއް ބިނާ ކުރެވިއްޖެ. އާދެ، އާއިލާތަކަށް އުފާވެރިކަން ތިބޭފުޅުންނަށް މިހާރު ފެނިގެން މިދަނީ. އާދެ، މީ ކިހާ މަތިވެރި މާތް ސަދަގާތެއްތޯ؟ އާދެ، އަޅުމެންނަށް ހަމަ ގައިމުވެސް އިސްލާމް ދީން ބާރުއަޅަނީ ދެމިގެންދާ ސަދަޤާތް ވީހާވެސް ގިނައިން ކުރުން. އާދެ، ދެމިގެންދާ ސަދަޤާތް ނުވަތަ ޞަދަޤަތުން ޖާރިޔާއަކީ އޭގެ ސަބަބުން އަޅުމެން މިއަދު އަޅުމެންނަށް މި ލިބޭ އުފަލާ، ހިތްހަމަޖެހުމާ، ދިރިއުޅުމަށް ލިބޭ ފާގަތިކަމާ އަދި ހަމަ އެހެންމެ މީހާ މަރުވެގެން ދިއުމަށްފަހުވެސް އޭގެ ސަވާބާ ދަރުމަ ދެމިގެން ދާނެ އެއްޗެއް. މިފަދަ އާދެ، އެކުދިންގެ އުފާވެރިކަން އަދި ފެނުގެ މީރު ރަހަ، ފެންވަރާލަނީ ސާފު ފެން. އާދެ، މީ އިނގޭތޯ؟ އެއްޗިހި ދޮވުމަށް އެހެންނޫންތޯ؟ އާދެ، މީ އުފާވެރިކަމަކީ އިނގޭތޯ؟ އެންމެހާ ބޭފުޅުން ވެސް ހަމަ ސަދަގާތް ކުރައްވާ. And answer.